사랑합니다. 감사합니다. 행복합니다. 사랑합니다. 감사합니다. 행복합니다. 은서는 풍요로움 속에 거하고 있습니다. 자연이 가까이에 있고 아이들과 가족과 함께하고 있습니다. 은서는 가슴이 원하던 그 일을 하고 있습니다. 사람들을 응원하고 지원하며 함께 더불어 상생하는 일을 재미있게 하고 있습니다. 은서의 사무실은 강남에 위치하고 있습니다. 많은 사람들이 들고 달며 생계를 해결하고 나아가서 자신의 능력을 발휘해 나가는 힘찬 삶을 살아가고 있습니다. 성빈이와 가경이는 학교 생활에 충실하며 자신들이 원하는 삶의 방향을 찾으며 여러 가지 것들을 배워가고 생각하고 만들어가고 있습니다. 민우 씨 또한 본인이 생각한, 본인이 살고 싶은 그런 인생을 살아가며 밝고 힘차게 살아가고 있습니다. 우리 가정은 지극히 평안하고 행복합니다. 윤서는 많은 사람들에게 축복을 나누어주는 축복의 통로입니다. 윤서를 만나는 사람들은 마음이 밝아지고 편안해지고 행복합니다. 윤서는 편안한 상담가의 모습을 하고 있습니다. 사람들과 편안한 대화를 나누고 때로는 조언을 하며 그들의 말을 들어주고 그들의 편안한 친구가 되어줍니다. 그들의 편안한 친구가 되어줍니다. 많은 업체나 사람들을 돕고 있습니다. 여러 가지 SNS 채널로 그들의 활동을 지원하고 돕고 있습니다. 때로는 강의 커리큘럼을 만들어 강의도 진행합니다. 컨설턴트로서, 상담가로서, 마케터로서, 인플루언서로서, 또한 쇼핑몰을 대표하는 CEO로서, 다양하고 왕성한 활동을 하고 있습니다. 이 모든 활동과 이 모든 지혜는 내 안에 계신 그분으로부터 나온 것입니다. 저는 모든 것을 그분께 의뢰하고 그분으로부터 나오는 지혜와 능력과 사랑의 힘으로 이 모든 것을 감당해 나가고 있습니다. 날마다의 생활이 감사요, 사랑이요, 축복입니다. 더없이 평안하고 더없이 풍요로우며 더없이 자유롭고 건강하며 행복합니다. 사람들과 함께 아름다운 질업 커뮤니티를 차근차근 차근차근 만들어 나갑니다. 제가 제가 할 수 있는 작은 것부터 하나씩 하나씩 알차게 만들어 나갑니다. 윤서의 생활은 더할 나이 없이 아름답고 아름답고 생명과 사랑으로 생명과 사랑으로 충만합니다. 또한 가슴에 서오라는 그 일들을 해나가며 평안하고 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 평화롭습니다. 산랑거리는 바람을 느낄 수 있고 지저귀는 참새 소리가 정겹게 들려옵니다. 길과 돌틈 사이로 피어나는 아름다운 불꽃들의 향기를 함께 할 수 있습니다. 마음은 여유가 있습니다. 여유가 있습니다. 가슴에는 풍성한 사랑이 있습니다. 머리에는 지혜로움과 필요한 지식으로 채워 채워 있습니다. 얼굴에 항상 미소가 흐릅니다. 음악을 사랑하고 자연을 바라보기를 좋아하며 자연을 바라보기를 신체의 건강은 가장 최상의 상태를 유지하고 있습니다. 가끔은 산에 오르며 푸르른 자연의 아름다움과 향기를 흠뻑 마음껏 호흡합니다. 나은서는 두 팔을 벌려 세상의 가장 좋은 것과 모든 풍요로움을 수용합니다. 수용합니다. 또한 어떠한 모양의 사람이나 어떠한 성격의 사람이나 어떠한 뜻을 가진 사람이나 모두 다 품고 수용할 수 있습니다. 가슴은 온 우주를 품고 있습니다. 생각은 생각은 수억만리 전 우주를 품고 있습니다. 모든 대항에 모든 생물들을 포함할 수 있는 것처럼 넉넉한 마음으로 넉넉한 마음으로 모든 있는 것을 그대로 수용하며 허용하며 살아갑니다. 모든 배워지는 것들을 수용하고 내어맡이며 자연스럽게 이루어지는 모든 것들을 자연스럽게 이루어지는 모든 것들을 기쁨으로 감사함으로 바라봅니다. 모든 불가능은 없습니다. 모든 것이 긍정이고 밝음입니다. 때로 잠시 검은 그림자가 어둠 그림자가 드리워질 수 있으나 그 뒤의 태양은 항상 다시 밝게 떠오르듯이 잠시의 어둠은 그저 지나가는 구름일 뿐입니다. 윤서가 원하는 모든 아름다운 일상과 아름다운 삶의 모습들은 현실 속에서 모두 이루어졌습니다. 감사합니다. 감사합니다. 학교에서 학교에서 강의를 하고 온라인 쇼핑몰에 관리를 하며 사람들과 대화하고 사람들과 대화하고 이야기하며 그들의 삶을 돌아보고 가정안에서 가정안에서 아이들과 즐겁게 소통하고 지원하며 지원하며 가족과 함께하는 아름답고 행복한 모습입니다. 행복한 모습입니다. 제가 늘 감사하고 고맙습니다. 창조주 우리 하나님의 사랑에 감사합니다. 아버지의 사랑과 돌보심과 보살핌이 있어 오늘의 제가 있고 앞으로의 제가 있습니다. 또한 지금까지의 저의 삶이 사랑이 있었습니다. 제게 열악하신 모든 부녀와 건강과 사랑과 모든 사람들을 감사합니다. 감사합니다. 오늘 하루에 만나는 모든 사람들을 축복하소서 축복하소서 선한 지혜를 허락하시고 바른 판단을 허락하시고 모든 것을 수용할 수 있는 넓은 가슴을 제게 허락하소서 감사합니다. 사랑합니다. 사랑합니다. 축복합니다. 아멘 아멘